ช่วงกลางคืนเน็กไซโชว์หมุยจองสู้โรอีกเกอร์นีอีกเกบอกซ้ายรูปมดมันเกอร์นีอ๋อกระแทะกระแทะตาเกตรกาจูโกนงนปนแมนโกนตงนปนแมนเลยกำนัดใส่จูโกตงนตาเกตรกาจูโกนตงนปนแมนมาเลยจะไปสู้โรดับบุบไปเลยมาดับไปไอวีทั้งไหนสมาร์ทสรุปเลยสรุปจังงัวไอ้น้องฉันโน้ตหลังสรุปตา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 โอมมาจะไปทำเท่าไหร่ทำให้หนึ่งเท่าทำเท่าไหร่โอ้รถเล็กติดไหมโอ้ยังกำลังตีไก่ขี้นี้อันนี้แอปปองอันนี้แอปเดิมรูปผมบนวิ้งยืนต่อไปที่ยืนมันบกให้มันกำลังคู่มุ้ยไหมนะแต่ปลาการตะคิมปลาเรโกรังยังคู่มันกำลังคู่มันให้รูปผมบนกำลังคู่น้องสมัยน้องสมัยนี่แอปปุ๊บเนี่ยสมัยบัดต้องจับปืนที่ไกลนี่พอบกไว้สมัยไปไปแอปออนเตรบวกแอปเดอร์เตรบวกแอปเดอร์เตรไอ้ที่แอปเตรบวกแอปเดอร์ปลาจามตึกไปบอดี้ตะกอมไว้นั้นจ้ะมึงจังอันนี้ก็แค่บาสันจะได้ที่90เตรให้อันนี้150กรัมนี่200กรัมตาปูแต่ไกลเนี่ยตาปูมีตำนวนประมาณเราไปเอาแบบตอนนี้มีลมนั่นกันนะมีลมนั่นมีเราสงียบไหมสงียบโจ้ฉบับตีมันอยู่ตอนตีมวยพอบอกกับนายออสมาแต่โอ้จิ๋วอ่ำนี่ยังแตงอ่ำมวยจ้ะนี่ยังแตงอ่ำปีจ้ะโอเคโอเคโอ้รายนี้คือมีดอกบัวใบมวยมีดอกบัวใบมวยมีเตยอันนี้มันแตงเต็มตอนนี้พอตาได้คลิกไซส์ไซส์แต่มือจะไซส์อ่ะแต่มือจะไซส์จนไกลที่กระตีนตัวไปไหนคือตีนไปเต็มมือได้จะไซส์แต่มือกำลังไซส์ไปนี่จะแบบอันนี้ดูบวยเด้อเลยตีนจะกร้าวขนาดนี้ตีนมาดูบวยเด้อไอ้ที่ตีนจะเป็นเตเด้อไอ้เตเด้ออันนี้ไซส์แต่มือจะไซส์ได้มือจะใส่ได้จะเข้าน้องได้ดีเต้เต้เลยโอเคไก่นี้ตั้งราสออมจะได้ดับเบิ้ลไปตั้งดับเบิ้ลไปไปกับบ้านตั้งดับเบิ้ลไปกับบ้านนี่ตั้งดับเบิ้ลไปจังไก่นี้เต้เต้เอายิงใหญ่กว่าการอันนี้อันนี้ก็ใหญ่กว่านี้อันนี้ตีกลางเลยก็ใหญ่ใหญ่กว่านี้ตีจักรราวไหมอันนี้เต้ได้อันนี้ยังประเด็นวันนี้ยังใช้ตะกูจะใช้ตะปะตาปะตามยังกูใช้ตะปุบไปโลกของหวยถ้าได้บ้านจังหวยมึงลงไปได้บ้านนะโอ้แล้วยังใช้ไหมรูปนี้เจ้าละจอยจอยแล้วไหนเอามาดิบ้านเรียนกูผมตัดเจ็บตัดเอ่อมาการโดยปีกำโทรลงแคปด้วยนี่ยมอัดแบบไอ้ดิเตมุ้ยเตปีอยู่เตต้องบอกว่าไอ้ดิต้องบวยมุ้ยมึงเซ็งไอ้ดิต้องบวยมุ้ยต้องบวยปีต้องบวยใบมองแค่ไอ้บวยเตยจ้ะI'm sorry, I'm sorry, I'm sorry.
ចាំពូអងអងអត់អងអងនៅក្នុងកម្លាំងជិលមែនពីមានតែមួយអងតែអងមែនណាដល់បបៃអងជាមួយនឹងតែអងដល់បបៃអងមួយតែអងស្មើមែនសោនេះមែនទេស្មើសោអូនពេលកុមារខ្ញុំប្រឡេងមកពេលខ្ញុំប្រឡេងមកណាឃើញវានៅនឹងមែនអត់កាលណានៅនឹងអីចឹងកំណត់ទៅដល់វិជំនីឡើងតាណាក៏បានដែរឥឡូវខ្ញុំកុំអត់វិជំនីឡើងទៅលើអូនអាតេនេះមិនដែលស្របទេស្របស្របស្របបូកអីបូកចឹងដល់ប្របីនេះដកស្មើស្មើសូនចឹងនាំឲ្យខ្ញុំបានដល់ប្របីអេតេមួយស្មើដល់ប្របីអងឃើញទេឃើញនេះអាតេនេះកណាវិណុនឹងចឹងហ៎កណាវិណុនឹងចេះណាដល់ប្របីមួយនឹងទេមួយនេះទៅស្មើគ្នាជាមូលហេតុពេលខ្ញុំធ្វើលំខាត់ខ្ញុំកំរត់តែអានេះដល់ប្របីមួយហើយអានេះតាតាំងទេមួយទេមួយណាព្រោះអីទៅវាអញ្ញាញ៉ៃយោពេលធ្វើលំខាត់ពីច្រើនមកនេះរៀងខ្ញុំឃើញចឹងខ្ញុំសេកអានេះដល់ប្របីមួយអានេះដល់ប្របីពីរអានេះដល់ប្របីតែម្ដងខ្ញុំសេកចាំបងប្អូនតម្លៃរបស់វាពេលនិយាយទៅធ្វើតាមនេះទៅខ្ញុំឃើញថាទេមួយអានេះប្រមាណ1តោនេះក៏ប៉ុណ្្នឹងដែរចឹងកែនេះក៏ប៉ុណ្្នឹង1តោនេះក៏ប៉ុណ្្នឹងអានេះក៏ប៉ុណ្្នឹងដែរបាទនេះអានេះពេលដែលយើងធ្វើលំខាត់ពេលយើងសរសេរសម្រាយយើងសរសេរចេះទៅប៉ុន្តែពេលដែលភាពច្រើនលំខាត់ពួកនេះភាពច្រើនមែនគេសរសេរចាប់សម្រាយពេលនេះមាននៅក្នុងការប្រឡងមហាឫបកគាត់ទៅគូសខិចគឺក្រាន់តែគូសខិចតើណាភាពច្រើនលំខាត់ពួកនេះមាននៅក្នុងអាហារឫបកគឺវាក្រាន់តែគូសខិចគូសខិចគូសខិចអញ្ចឹងគឺអត់ត្រូវការសម្រាយរបស់អូនឯងពេលដែលអូនឃើញចេះប្រែងដាក់ឯនេះយកហ្មងដល់វេមួយដល់វេពីរទៅវេហ្មងឡើយបើចាំហត់ដាក់ទេមួយឯងជាមួយមួយមិនឯងសរសេរឯងលឿនកាន់តែលឿនកាន់តែល្អជាមូលហេតុខ្ញុំចូលចិត្តសរសេរកាត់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 ព្រោះឯទៅភាពច្រើនលំហាត់ដែលខ្ញុំបរៀនជាប្រភេទលំហាត់អាហារឧបករណ៍អូខេយ៉ាយ៉ាសេកាត់លំហាត់មិនអញ្ចឹងជាងគេអត់បានរកចេះតែតែនេះមិនដើម្បីឲ្យវាមានលំនឹងអីចឹងទៅហើយគេមានក្លោនមានចម្លើយយ៉ាងម៉េចមាន4ភាគច្រើនហើយគេគូសខាច់យកបាទអញ្ចឹងភាគច្រើនវាធ្វើឲ្យយើងបានកាន់តែលឿនកាន់តែល្អចានេះខ្ញុំសរសេរសម្រាយគេថាសម្រាយទៅដោយសារតែនេះខ្ញុំសរសេរឲ្យពួកយើងមើលសម្រាយណាចំពោះអំពីដូចនេះដែរចំពោះនេះលើទឹកពីតេ2ចេះតើស្មើសូនចឹងនេះដកដល់វេ2បូកតេ2ស្មើសូនចឹងតេ2គឺស្មើដល់វេ2ដដែលទៅដដែលអានេះចំពោះអំក៏ចឹងដែរចំពោះអំចំពោះអំដល់វេ3បូកតេ3ចាប់ពោះអមខោបត្រង់អចាំពោះអត់បូកតេ3សាណែចាំពោះតេ3សាណែមកវិញបាយតាបតាមកទៀតអីហ្នឹងអានេះចំពោះហើយនេះអានេះយើងដឹងណាតេ1ស្មើ181តេ2ស្មើ182តេ3ស្មើ183ចុះចំពោះកន្លែងនេះចំពោះកុលអូប្រទេសខ្សែសំណុំខ្សែនេះកុលអូចុះអូចំពោះកន្លែងនេះរងនៅកម្លាំងចំនួនមែន3មានតេ1តេ2និងតេអឡូអាយញ៉ៃញ៉ៃតាំងនេះ3ដែរទៅចឹងអូយើងញ៉ៃញ៉ៃហ្នឹងអូតេ1តេ2តេ3ហ៎មែនអានេះតាំងតេ3ចេះតែចឹងចំពោះកុលអូឬក៏ចំពោះសំណុំអូចំពោះអូអេរងនៅកម្លាំងមានតេ1បូកតេ2បូកតេ3បូកតេ3ស្មើណាស្មើ0ស្មើ0អូខេពួកយើងមានដឹងថាមុំកាលនេះអត់ដឹងមុំកាលនេះក៏អត់ដឹងដែរដឹងតែមុំខាងលើមួយគត់មែនទេ90មែនទេអញ្ចឹងមកនេះថាតេ1និងតេ2កែងគ្នាហ៎កែងកែងកាលណាវាកែងគ្នាសួរថាបូកគ្នាស្មើមកអើឯងដូចផលបូកវិញបានទេបាទអូខេអញ្ចឹងអានេះតេ1បូកតេ2ស្មើប៉ុណ្ណេះមែនទេបាទអូខេអញ្ចឹងខ្ញុំរកតេ1បូកតេ2សិនបានទេបាទបាទអូបើប៉ុណ្ណេះសរសេរចូលសិនសរសេរចូលសិនបើអត់មានកន្លែងសរសេរគុំគូរឬ
เจ๊ติคุณยืนประเทศมายึดคิสูโรดบเวไปไหมนะจังไม่รู้ดบเวไปรู้แต่เราใส่เกมมอนเตะเตะไปจะสาเตะไปสมาดบเวไปไหนอาจจะเอาเตะไปมอนขึ้นดบเวไปมีไหมอาจจะเอาดบเคยดบเตะไปเราเลยเราขึ้นดบเวไปใช่ไหมตัดเสือเลยตาอ่อนตาอะไรนี่ดิซาเตะไปเยอะตลอดเรียนหายขณะกำลังตีไก่ที่ยิงสกอร์รูปมนสำหรับแกนี้ไหมนะจังเตะมวยเตะปีนี้บุกไปโจครีมแต่ไปเตะทำไมคือเตะมวยปีบุกมันเตะไปมาโซจังเตะมวยปีนั่งไปยังเมื่อตามรูปจ้ะเตะจังเมเน่เมเน่ตอนนี้ปราวิธีนปราเลโลกราดานิเอสโตรดานิเอสโตรกุ๊กช่วยจังเตะนี่ก็เอาชุดมาตัดเตะมวยปีจะเตะกู้โปรเวียนเตะมวยนั่งเตะปีดูรูปแบบโอเคอันนี้ยังทำได้นะครับการเมริตีตีมวยไหมนะโอเคนี่จังเตะมวยปีอย่างนี้รู้ประมวลอย่างไรมาได้เมเน่เดินจังเตะมวยปีสมาลึกในเตะมันเตะมวยกระเด้โบเต้เต้เน่เน่ดูอย่างนี้จังดูอย่างนี้จังดูขี้โอเคสี่ตั้งประตูเลยประตูติดวันนี้สเก็ตเคยเนี่ยน้องแกนอะไรได้ดับไม่เอาวิพอบุกไปสมาโซนั่นคือการแต่ดิมาตรังพลังมาเลยอันนี้ก็ตรังพลังตลอดเลยตรังพลังมากราบมีกับตรังพลังตลอดได้ตอนนี้อันนี้ยังพอยมหัดนี่รู้ดีที่เอาพวกยืนติดไอ้พวกยังเจ๊ที่เป็นมาได้ปราบได้พวกยืนก็เจ็บเจ็บได้โอเคเออจึงเราไปจุดนี้นานเลยจึงเตะมือสตรอปสตรอปไปจุดลงไปเตะจริงจริงโบกไปนะอันนี้ต่อยยังต่อยต่อยจริงจริงดอกดอกจะไปจุดลงไปเตะจริงจริงต้องยังบานเตะหนึ่งปีดอกเตะใบสมาร์ทโซนแต่เอาไว้ที่ยังจังรอกจังรอกดอกใบใบจังไหนตัวรอเตะใบบ้านนี้มาแข่งในมาจับบานเตะใบมาเตะมวยปีแต่เตะมวยปีอย่างนี้มันรู้ผมว่าอย่างไรกว่าได้เมย์เนี่ยเคยไหมเคยเหนาเคยไหมให้ไปเลยจงเตะใบมาหรือเตะมวยกระเด็นโบเตะปีกระเด็นหรือว่าจะยังไอ้จุ่มมวยเจ็ดมาหายแต่ดอมาดอมาดอมาใบมาหรือดอกบวมวยกระเบกดอกบวปีกระเบ้านะวยเตมวยเตปีเตมไหมมาดอกบวมวยดอกบวปีดอกบวใบหนึ่งชูหัวใจหน่อยสกายจะตีหนุ่มมนันจะยัดไอ้เรื่องนี้ไอ้จะปวดแค่ตีหนุ่มมนอันนี้โอ้ทำไมไอ้มีวิธีงี้ที่ชุดโจรรอดเอาไว้ไม่เอาไว้ไม่เอาไว้ไม่ชุดโจรนี่เจ๊งไม่ได้ไหมนะคนแต่งจังปรีมุ่งจะเอาเจ๊ที่ลงบนตำหนักที่ใบที่มาดีโอ้ดูไว้เดย์แต่ป่านนี้ไปยืนพูดต่างเราดูรูปมาแล้วจะยิ่งจับไปยังเจ๊ที่ลงที่มวยเจ๊โอเคโบปีเจ๊ปีเจ๊โอเคปีเจ๊เคที่จะแพ้ủa tới dịch bằng hết mà hả âm on dễ kể đi cứ mà âm on kể dễ kể và đây thành chân á theo tiền với nhưng mà tiền dễ kể chỉ có ta mà nữa bạn chân dễ kể đưa cái gì âm muối âm on kể bố âm pi kể âm pi kể dễ kể trên cao đi mà nữa bàn thì chỉ cần ta rung lắc rung lắc rung lắc chưa kể âm on kể âm on kề bố âm đỡ kề tiền chân tiết cả bàn này cái mực rốt đâu bộ về cả bàn này thấy không thấy chứ âm bao nhiêu cái prata có gram nó tập gram như đó ở đây bài tờ cả lỗ mới nè bài tờ cả lỗ chay nhưng mà kinh nghiệm nhá to tiếp vậy ta
นมเวไปมาเรึนี่โอเคอำมวยกระเรอำปีกระเรอำมวยกระเรบกอำปีกระเรใช่ไหมต้องจะมาไอ้ที่อีกแล้วไอ้ประการลงđọc sai con mẹ đó bầy ô cái đấy bốc cái mùi đấy pi rồi con đọc sai con đó bầy ô cái đấy mẹ nè bà ok cho nó smile cái mùi nè đó cái đấy đánh lơ mà rồi hả bán100 ได้กระเรดได้เริ่ม105บ้านนั้นบ้านนี้ 600 ไปเวีย 600 ไปประมาณ 0.7 บ่า 0.6 0.2 จังไหนคนดอกสิคนแม่น 6 6 บ่า 6 บ่า 6 400 คนดอกสิคนแม่น 16 บวก เลข 6 บ้านมา นี่ 040 นั้น 10 ไป 10 2500 ตั้งไหน ฮะ เลขนี้คนเท่าไหร่ ตั้งไหน บ่า เท่า ตําบาดเทียบยังจับตามใจจริงกระตาบทคอม 10 25 จริงมั้ยมา 10 10 คด 25 จริงมั้ยมา ใจดัง 5 ก็ตัวเลข 5 ใจดัง 5 นี่บ้าน 2 05 ใจดัง 5 บ้าน 41 หึเดี๋ยวเลขยังมั้ย ใจอะได้ไอ้ จริงอะรู้ไอ้ จริงรู้ตา 3 ตัวจริงมา 25 นี่เลขนี้ได้อัตรานี่ไปนี่ 10 25 ตอน 25 ตอน 7 ตอน 8 ตอน 9 ตอน 10 ตอน 11 ตอน 12 ตอน 13 ตอน 14 ตอน 15 ตอน 16 ตอน 17 ตอน 18 ตอน 19 ตอน 20 ตอน 21 ตอน 22 ตอน 23 ตอน 24 ตอน 25 ตอน 26 ตอน 27 ตอน 28 ตอน 29 ตอน 30 ตอน 31 ตอน 32 ตอน 33 ตอน 34 ตอน 35 ตอน 36 ตอน 37 ตอน 38 ตอน 39 ตอน 40 ตอน 41 ตอน 42 ตอน 43 ตอน 44 ตอน 45 ตอน 46 ตอน 47 ตอน 48 ตอน 49 ตอน 50 ตอน 51 ตอน 52 ตอน
มุยดับบานมาดองปีดองสอปีดับบานแพรมใจแพรมเทียบบ้านปีนสอปีบานแพรมใจแพรมเทียบบ้านแพรมใจแพรมเทียบบ้านมุยจังเตอร์เนี่ยเนี่ยปานเลขทางมุกนี้อันนี้อันนี้ดอกอันนี้อันนี้อันนี้ดอกก้นนึงเลขทางมุกนี้มาไพ่แพรมก้นดอกก้นนึงกระตุยนี่คือดอกดอกก้นนึงอันนี้คือแม่ดอกสกุลแม่ดอกปมวยดอกปมวยจริงมาเต่าหรือจริงดอกดอกแม่ดอกใบดอกใบดอกใบราการรวมมองในกระติ่งใบอันนี้แต่พอดีมันตัวสมุกสมัยแล้วงานดีเจที่ยังจังเอาตัวเยอะเจ๊กันเลยหรืออัมแอสกุลอันหรอสมาแอสกุลไหนสมาแอสมาแอสกุลไหนอันเหลือเลยจะนี้คือที่ใดหรือดอกสกุลดอกของมวยเดี๋ยวนี้มันปี้ที่มันมาดอกสกุลดอกไหมดอกของมวยใจนั่งไหมใจปี้จะมันมาดอกสกุลดอกไหมดอกใบในตรงบนทางหน้าดินใบจับดามซีซองเลยไหมปีจุดประมาณอันนี้แบนดอกสกุลปี้เนี่ยอันนี้ดอกมวยนั่นสอดดอกสกุลดอกมวยมวยนั่งแบนปี้จ้อยประมาณนิ้วนี่ปอน